నీ యొక్క హృదయం అనే తలుపు యేసుక్రీస్తు మాట విని నువ్వు తెరిసే విధముగా ప్రార్థన నువ్వు ఉండగలిగినట్లయితే ప్రభు అయిన యేసుక్రీస్తు నామములో మీ అందరికీ శుభాభివందనాలు. ప్రైజ్ ది లార్డ్. దేవుడు మరలా మీ ముందుకు రావడానికి ఇచ్చిన సమయం బట్టి దేవునికి కృతజ్ఞతాస్తుతులు. ప్రియ సహోదరి సహోదరులారా, బ్రదర్స్ అండ్ సిస్టర్స్, ఈ లోకంలో దేవుడు మనను సృష్టించాడు. దేవుని యొక్క ప్రణాళిక చొప్పున, దేవుని యొక్క ఆలోచన చొప్పున మనిషిని సృష్టించి మనిషిలో ఒక హృదయంను స్థిరపరిచి దేవుడు ఒక ప్రణాళిక చొప్పున మట్టి నుండి తీసి ఒక మనిషిని సృష్టించి దానికి జీవాయువు ఊది దేవుడు చేసింది మనకు తెలిసిన విషయమే. అది దేవుడు చేసిన మనిషిలో దేవుడు ఉండటానికి నిర్ణయించుకున్నాడు. దేవుడు చేసి మనల్ని వదిలేయలేదు. దేవుడే మనలో నివసించాలని ఆశతో ఎదురు చూస్తున్నాడు. ఎప్పుడైతే దేవుడు మనల్ని సృష్టించి మనకొక హృదయమున కావాలని దేవుడు ఒక ప్రణాళిక చొప్పున మనల్ని నిర్ణయించుకున్నాడో, ఆ హృదయం అనే గదిని ఏర్పాటు చేసి ఆ హృదయం అనే గదిలో యేసుక్రీస్తు ప్రభువారు నివసించారు. ఎప్పుడైతే యేసుక్రీస్తు ప్రభువారు హృదయంలో గదిలో ఉన్నారో, ప్రేమ, సంతోషము, సమాధానము, ఐక్యత, పాపం లేని జీవితం, పావురమల నిష్కలంకమైన జీవితం మన హృదయంలో స్థిరపరిచాడు. ప్రతి దినమల్లా దేవుని యందు సంతోషించే హృదయం మనది. ప్రతిరోజు హృదయంలో దేవుడు ఉంటున్నాడు కనుక ఏ పాపము లేకుండా, ఏ శరీరాశల లోకాశల మనలో లేకుండా ప్రతిరోజు మానవుడి దేవుడు ఏర్పరిచిన హృదయంలో సుఖ సంతోషంతో తాను జీవిస్తున్నాడు ఈ లోకంలో. ప్రభు యేసుక్రీస్తు వారికి చాలా సంతోషం వేసింది. మన హృదయంలో యేసయ్య ఉన్నాడు కనుక, యేసయ్య ఉంటే ఏ పాపముకు, ఏ సాతానుకు, ఏ చీకటికి అధికారం మనకు రాదు. పాపము చేయాలన్నా ఒకవేళ మనకి దేవుడు గద్దింపిస్తాడు. ఈ హృదయం అనే గదిలో యేసుక్రీస్తు ప్రభువారు ఎప్పుడైతే ఉన్నారో అప్పుడు మన జీవితం చాలా నమ్మకంగా దేవుని దగ్గర చాలా బాగుంది. ఈ మానవుడు ఏం చేశాడు? ఈ లోకంలో జీవిస్తున్న కాలంలో శరీరాశలకు, లోకాశలకు, సినిమాలకు, షికారులకు అలవాటైపోయి రకరకాల ఈ లోకంలో జీవిస్తున్న ప్రతి మానవుడు ఏదొక అలవాటు ఉంటూనే ఉంటుంది. లేని అలవాటు అంటే ఎవరు లేరు. అదేమంటే స్టైల్ అంటున్నారు, అదేమంటే ట్రెండ్ ఫాలో అవుతున్నారు అంటున్నారు కొంతమంది. ఇతరులను చూసి ఇతరులు, వాళ్ళని చూసి వీళ్ళు, వీళ్ళని చూసి వాళ్ళు. కాలేజీ స్టూడెంట్స్ అని లేదు, స్కూల్ పిల్లలని లేదు, ఎవరొక్కరికి ఏదో ఒకటి ఉంటానే ఉంది అలవాటు. ప్రభు యేసుక్రీస్తు ప్రభువారు హృదయం అనే గదిని ఏర్పాటు చేసినప్పుడు ఈ హృదయంలో పాపము, శాపము, రోగము మనమే నింపుకొని యేసుక్రీస్తు ప్రభువారు అవమానపరిచాం. యేసుక్రీస్తు ప్రభువారు మన హృదయంలో ఉండాలనుకున్నాడు. హృదయంలో ఉన్నది పాపం లేకుండా ఉంటేనే దేవుడు ఉంటాడు. ఎప్పుడైతే మానవుడు మన హృదయంలో చెడు అలవాట్లు, లోకానుసారమైన క్రియలు, చెడు అలవాట్లు, చెడు తలంపులు ఎప్పుడైతే వాటన్నిటిని నింపుకున్నామో అప్పుడు మానవుని జీవితంలో సుఖము లేదు, సంతోషం లేదు, కష్టము, అప్పులు, నిందలు, అవమానాల పరిస్థితిలో, దిగజారిపోయిన స్థితిలో మానవుడు తానంతట తానే కొని తెచ్చుకున్నాడు. ప్రతి మానవుడు తన హృదయంలో సరిచేసుకోలేక ఎన్నో రకాలుగా కోపములోను, శాపము తన హృదయంలో తానే పాడు చేసుకొని కీడులో పడిపోతున్న ప్రతి మానవుడు ప్రతి మానవుడు అలా చేస్తున్నాడు. దేవుడిచ్చిన హృదయంలో
మానవుడు హృదయాన్ని అపవిత్రపరుచుకున్నాడు. అందుకని ప్రభువైన యేసుక్రీస్తు ప్రభువారు, నా కుమారుడు ఈ లోకములో మునిగిపోయి పాపంలో శాపంలో కొట్టుమిట్లాడి నా రాజ్యాన్ని కోల్పోయాడు. నేనిచ్చి నిత్య నివాసము నుంచి తొలగిపోయిన కుమారుడు అని చెప్పేసి సాక్షాత్తు ఆయనే మానవుడిగా నీ కోసం నా కోసం భూమి మీదకి వచ్చాడు. చూసారా ఎంత ప్రేమ మన పైన. ప్రతి మానవుడు ఈ లోకములో చూస్తున్నాం మనం. అది ఎవరైనా కానీ లోకంలో బ్రతుకులు ఎలా ఉంటున్నాయో, వారి జీవితాలు ఎలా ఉంటున్నాయో మనకు తెలుస్తుంది. ఉన్నతమైన చదువు కూడా వాళ్ళ జీవితాన్ని వాళ్ళు నాశనం చేసుకొని ఈ లోకం నుండి నరకాగ్నికి ఎన్నో ఆత్మలు వెళ్ళిపోతున్నాయి. ఎప్పుడైతే తన హృదయంలో పాపము శాపము, ఈ లోకంలో ఉన్న తగాదులు, కక్షలు, కార్పణీతుల మీద చాడీలు చెప్పడం, ఇతరులను ద్వేషించడం, నీ ఇరుగు పొరుగుని ప్రేమించకపోవడం, ఆస్తి తగాదులు, కోర్టు సమస్యలు, ఎప్పుడైతే పాపము, లోకానుసారమైన జీవితం ఎప్పుడైతే మన హృదయంలో చేర్చుకున్నామో అప్పుడు మనము దేవుని యొక్క రాజ్యాన్ని మనం కోల్పోయిన వారము అయిపోయాం. అందుకని యేసుక్రీస్తు ప్రభువారు ఈ లోకంలో మానవునిగా భూమి మీదకి వచ్చాడు. మానవునిగా భూమి మీదకి వచ్చి మనం చేసిన పాపానికి ఆయన మానవునిగా భూమి మీదకి దిగి వచ్చి నీకోసం నా కోసం శిలువలో మరణించాడు. ఆయన ఈ లోకంలో వచ్చారని ఎవరు అర్థం చేసుకోవాలా? జ్ఞానాలు అర్థం చేసుకోవాలా? ఎవరు అర్థం చేసుకోవాలా? నువ్వు చేసిన పాపాలకి, నేను చేసిన పాపాలకి ఆయన వెల చెల్లించాడనమాట శిలువలో. శిలువలో కాచిన ప్రతి కన్నీటి ప్రతి రక్తపు బిందువు నా కోసం పాపపు నిండిన నీ హృదయం కోసమే. ఇకనైనా మన జీవితాన్ని శిలువలో కార్చిన రక్తంతో కడిగివేసి ఆయన ఇచ్చే వారసత్వాన్ని పొందుకోవాల్సిందిగా, దినములు చెడ్డవు గనుక సమయాన్ని పోనివ్వక సమయాన్ని సద్వినియోగం చేసుకొని లోకంలో జీవించాలి. దేవుడు చెప్తున్న ప్రతి మాటను ఈ లోకంలో మనం అర్థం చేసుకోవాలి. హృదయం అనే ఒక గదిలో యేసుక్రీస్తుకి ఒక్క అవకాశం. ఈ లోకంలో జీవిస్తున్నారు నా కుమారులు అని చెప్పేసి ఆయన మనల్ని అడుగుతున్నాడు. ఈరోజు నాతో మాట్లాడుతున్నాడు. కుమారుడా, నీ హృదయం పాపంతో నిండి ఉంది, నాకు ఒక్కసారి అవకాశం ఇస్తావా? నీ హృదయాన్ని నేను సరి చేస్తాను, నీ హృదయంలోకి నేను వస్తాను అంటే చాలామంది దేవుని తోసివేస్తున్నారు ఈ లోకంలో. దేవుడు రెండోసారి కూడా నీకు అవకాశం ఇచ్చాడు. నీ హృదయంలో నీకు వస్తాను, నాకు చోటు ఇస్తావా అని అంటున్నాడు. కానీ మనం చోటు ఇవ్వట్లేదు. చోటు ఇవ్వని జీవితాలకు వ్యర్థమైన జీవితాలు కనుక ఆయన కనికరించాడు. మనల్ని కనికరించి హృదయంలోకి వస్తానంట. ఒక్కసారి ఆయనకి చోటు ఇద్దాము మనందరం. ప్రభువైన యేసుక్రీస్తు గారు అంటున్నారు, ఒకసారి నీ హృదయంలోకి నాకు ఒకసారి చోటు ఇవ్వు, నీ హృదయాన్ని మార్చి నా రాజ్య వారసునిగా నేను చేస్తాను అంటున్నాడు. నీకోసం నా కోసం కాల్చిన ప్రతి కన్నీటికి ఆయన ప్రతి పాపములకు వెల చెల్లించాడు ఆనాడు శిలువలో. నేడు మనల్ని ప్రశ్నిస్తున్నాడు. ఒక్కసారి దేవునికి అవకాశం ఇచ్చి నీ హృదయాన్ని సరి చేసుకొని, ఈ లోకములో శ్రమలు కొంతకాలమే, ఈ లోకములో ఏది మనల్ని తీసుకెళ్ళవు కనుక చెడు అలవాట్లు, చెడు వ్యసనాలకు బానిసైన మన హృదయమును మార్చుకోవాలి. మార్చుకోలేని జీవితం ఇంక నువ్వెందుకు బ్రతికేది? క్రీస్తు ప్రశ్నించి మనల్ని అడుగుతున్నాడు, హృదయం అనే తలుపును నువ్వు యేసు కోసం తెరుస్తున్నావా, తెరవట్లేదా? నీ హృదయం అనే గదిని యేసుక్రీస్తు ప్రభువారు ప్రతిరోజు అడుగుతున్నాడు. నీ హృదయాన్ని యేసు కోసం ఒక్కసారి తెరిచి ఆయనకు అవకాశం ఇచ్చి నీ జీవితానికి నువ్వే మార్గదర్శిగా ఉండి లోకానికి, ప్రపంచానికి వెలుగుగా ఉండమని, నీ యొక్క గదిని యేసుక్రీస్తుకి ఇవ్వాలని, నీ యొక్క హృదయం అనే తలుపు యేసుక్రీస్తు మాట విని నువ్వు తెరిసే విధముగా ప్రార్థన పూర్వకముగా నువ్వు ఉండగలిగినట్లయితే దేవుని యొక్క ఆశీర్వాదాలు దేవుని యొక్క హృదయం నీకు ఇచ్చి హృదయాన్ని మార్చగల సమర్థులు వేసే కనుక హృదయాన్ని దేవునికి ఇవ్వాలి. ఈ లోకంలో జీవిస్తున్న ప్రతి ఒక్కరికి హృదయం ఉంటుంది కనుక
అది దేవుడు ఏర్పాటు చేసిన హృదయం, దేవుని గది, దేవుని నివాసం. దేవుని యొక్క నివాసంలో దేవునికి మాత్రమే చోటు ఇవ్వాలి. సిగరెట్లకి, లోకానుసారమైన సినిమాలకి చోటు ఇవ్వకూడదు. మనం క్రైస్తవులైన మనము దేవునికి చోటు ఇచ్చి ఆయన యొక్క మేలులు పొందుకోవాల్సింది ప్రభు పేట మీ అందరికి మనం చేస్తాం. గాడ్ బ్లెస్ యు.